방역 지침에 따라 열차 내에서는 반드시 마스크를 착용해 주십시오. 필요해? 어? 피치 필요해? 뭐? 피치. 후추? 어어어. 소금 필요해? 아니 괜찮아. 소금은 괜찮아? 소금은 괜찮아. 먹어보자. 나 너무 바쁘지. 오빠도 줄까? 이런 거 먹어도 되나? 먹는 귀엽다. 난 바디감 있는 거. 서울. 아이스 드릴까요? 아이스 카페 바닐라로요. 아이스 카페 바닐라 준비해드릴까요? 네. 그거 하나랑 아이스 아메리카노 하나요? 아메리카노 서울로 준비해드릴까요? 네네 같은 거. 날씨가 너무 좋아. 그래? 도망가자. 소음 겁나 그치? 이제 괜찮아, 서우야. 마스크 내려도 돼. 바다 냄새 좀 맡아. 마스크 괜찮아? 여보가 받아줘야 돼. 쟤 또 던진다. 이리 와. 여보 안녕. 안녕. 다시.
하나씩 보내야겠지? 화이트. 내가 지금 메일 주소 알려줄게. 바로 보내줄래요? 응, 그래. 내 메일로 보내도 돼? 네.